హలో ఎవ్రీవన్, ఈరోజు అయితే మనం కౌంటీ విక్లో వెళ్తున్నాము పవర్స్కోట్ వాటర్ ఫాల్స్ చూడడానికి. ఇవి ఐర్లాండ్లోనే వన్ ఆఫ్ ద హైయెస్ట్ వాటర్ ఫాల్స్ అనమాట. సో ఇది ఒక బెస్ట్ డే అవుట్ అని చెప్పొచ్చు. మంచి సన్నీ డే రోజు ఈ పవర్స్కోట్ వాటర్ ఫాల్స్ చూడడానికి వెళ్తే అయితే సూపర్ ఉంటుంది. ఎందుకంటే అక్కడ మనం మంచి బార్బిక్యూ సెటప్ చేసుకోవచ్చు, మన ఓన్ ఫుడ్ కుక్ చేసుకొని, ఇంకా బ్యూటిఫుల్ నేచర్ మధ్యలో వాటర్ ఫాల్ వ్యూ ఎంజాయ్ చేస్తూ మనం మంచి ఫుడ్ ఎంజాయ్ చేయొచ్చు అనమాట. సో మేమైతే స్టార్ట్ అయిపోయాము. సో దిస్ ఇస్ ద పార్కింగ్ ఏరియా. మేము ఆల్రెడీ రీచ్ అయ్యాము. ఇక్కడికైతే మనకి పబ్లిక్ ట్రాన్స్పోర్ట్ అయితే ఉండదు. సో మనకు ఖచ్చితంగా కార్ ఉండాలి, ఆర్ఎల్స్ కార్ లేకపోతే మనం ముందే ట్యాక్సీ బుక్ చేసుకోవాలన్నమాట ఆ ప్లేస్కి వెళ్ళడానికి. అండ్ రిటర్న్ ఇంటికి వెళ్ళడానికి కూడా ముందే ట్యాక్సీ బుక్ చేసుకోవాలి. ఎందుకంటే వన్స్ మనం ఈ వాటర్ ఫాల్స్ ఉన్న ప్లేస్కి ఎంటర్ అయిన తర్వాత మన ఫోన్లో సిగ్నల్ ఉండదు. సో మనం రిటర్న్ ట్యాక్సీ తర్వాత బుక్ చేసుకుందాంలే అంటే ఇంకా లైట్ అనమాట. ఒక 1.5 hours నడవాల్సి ఉంటుంది రిటర్న్ వెళ్ళడానికి. సో ఏ రకమైన ట్రాన్స్పోర్ట్ ఉండదు. అండ్ మేమైతే ట్యాక్సీలో ఇక్కడికి రీచ్ అయిపోయాం. ఇక్కడ చాలామంది జనం ఉన్నారు, ఆఫ్ కోర్స్ సన్నీ డే కాబట్టి. ఇంకా డిఫరెంట్ కైండ్స్ ఆఫ్ బార్బిక్యూ సెటప్స్ చేసుకున్నారు. ప్రతి ఒక్కళ్ళు వాళ్ళ పిక్నిక్ని బాగా ఎంజాయ్ చేస్తున్నారు. ఆ క్రౌడ్ అయితే బాగానే ఉంది. ఈ ప్లేస్ని అయితే గార్డెన్ ఆఫ్ ఐర్లాండ్ అని కూడా అంటారు. అండ్ ఇక్కడైతే చాలా మూవీ షూట్స్ అండ్ టీవీ షూటింగ్స్ అవన్నీ జరుగుతాయంట. సో మేము ఇక్కడ ఇంకా పర్టికులర్ ప్లేసెస్లో ఇలా బోర్డ్స్ కూడా ఉన్నాయి, షూటింగ్ ఇన్ ప్రోగ్రెస్ అలా. సో దానికి మనకి ఎంట్రీ లేదనమాట ఆ డిఫరెంట్ ప్లేసెస్కి. సో అవి కూడా మేము చూసాము. ఇక్కడ పవర్స్కోట్ వాటర్ ఫాల్స్ అండ్ గార్డెన్స్ అని సపరేట్గా ఉంటాయి. సో మీరు వాటర్ ఫాల్స్ కనుక వెళ్ళాలంటే దీని టికెట్ ప్రైస్ వచ్చేసి పర్ పర్సన్ అడల్ట్ అయితే €7.50 ఉంటుంది. ఇంకా గార్డెన్స్ టికెట్ అయితే €13.15 ఉంటుంది. మేము గార్డెన్స్కి అయితే వెళ్ళలేదు, బట్ వాటర్ ఫాల్ వరకు మాత్రమే వెళ్ళాము. అంటే దానికే అంత టైం సరిపోలేదు అనుకోండి. ఈ ప్లేస్ అయితే 7 days a week ఓపెనే ఉంటుంది, ఎక్సెప్ట్ ఫ్యూ డేస్ ఇన్ డిసెంబర్. అది తప్పిస్తే మొత్తం ఓపెనే ఉంటుంది, మనం ఎప్పుడైనా వెళ్ళొచ్చు అనమాట. బట్ మోస్ట్లీ సన్నీ డేసే ప్రిఫర్ చేస్తే బెస్ట్, బికాస్ మంచి సన్నీ డే అయితే మనం ఇంకా బాగా ఎంజాయ్ చేయొచ్చు. అక్కడ వెదర్ని కానీ, సన్ కానీ, మంచి ఫుడ్ కానీ అవన్నీ చాలా బాగుంటుంది. మేమైతే మంచిగా ఇంట్లో కుక్ చేసుకున్న ఫుడ్ అక్కడికి తీసుకెళ్ళి తిన్నాం అంతే. బట్ అక్కడ బార్బిక్యూ సెటప్ కానీ, మంచి టెంట్ సెటప్స్ ఇవన్నీ చేసుకుని అక్కడే కుక్ చేసుకుని తింటే మాత్రం ఇంకా క్రేజీ ఉంటుంది. సో నీడ్ టు ప్లాన్ నెక్స్ట్ టైం. అండ్ ఇది ఒక మంచి బ్యూటిఫుల్ ఎక్స్పీరియన్స్. మనం వాటర్ ఫాల్ ముందు వరకు కూడా వెళ్ళి ఫొటోస్ అవన్నీ దిగొచ్చు. అండ్ ఇట్స్ సేఫ్. ఇంక ఇక్కడ షాప్స్ కూడా ఉన్నాయి. ఇన్ కేస్ మనమేం ప్రాపర్గా ప్లాన్ చేసుకుని వెళ్ళకపోయినా వీ కెన్ బై సంథింగ్ అండ్ ఈట్. సో వీఆర్ లీవింగ్ నౌ. That's it for today. If you like the video, please do like, share and subscribe. See you in the next vlog. Bye.